একটা দুঃখিত খবৰ। অসম আদিবাসী ছাত্ৰ সন্থা প্ৰদীপ নাগ ডাঙৰীয়া জটিল ৰোগ মে আক্ৰান্ত হৈ ৰহে। ওইটা জটিল ৰোগ কে আছিল ও এখন তো এখন চিরদিন আছে হাঁদের বিচে গুজর গেলা। तो हमारे जितना काका, बड़ा भाई, बहन, दादा, भौजी, नाना, नानी जितना है, सब उनके लिए एक मिनट से विनती प्रार्थना कर देख लगी যে ও হাঁদের মাঝে আরো বেলেগ রূপ লেকে ঘুরে যাবি আর হাঁদের জাতি মাটি ভেটি আছে আলো লড়াই করি। তো ভগবানকে প্রার্থনা করবা কি এটা হোক। প্রার্থনা করবা, ভগবানকে প্রার্থনা করবা কি হাঁদের মাঝে আরো ঘুরকে আউই আরো হাঁদের জাতি আছে লড়াই করি। প্রার্থনা করবা কি হাঁদের জাতি আছে ও আরো ঘুরাইকে বেলেগ রূপ লেকে আরো হাঁদের ভালো ভালো কাম করি হাঁদের জনগোষ্ঠীকে আসছে। তো এক মিনিট আছে মন শান্তিকে আসছে, এক মিনিট আছে আমি সবাই প্রার্থনা করবো আর তুমি করবা।